ఉన్నట్టుండి పెద్ద పెట్టున వచ్చిన తుమ్ము ఓ వ్యక్తి పేగులు బయటపడేలా చేసింది. తుమ్మితే పేగులు బయటపడటమేంటని ఆశ్చర్యపోతున్నారా? అవును, ఈ ఘటన అమెరికాలోని ఫ్లోరిడా రాష్ట్రంలో చోటు చేసుకుంది. 63 ఏళ్ల ఓ వ్యక్తి తన భార్యతో కలిసి రెస్టారెంట్కి వెళ్ళాడు. హఠాత్తుగా పెద్ద పెట్టున తుమ్ము వచ్చింది. కొద్దిసేపటికి పొత్తి కడుపు భాగమంతా రక్తంతో తడిసిపోయి నొప్పితో విలవిల్లాడిపోయాడు. అసలేం జరిగిందని భార్య పరిశీలించి చూడగా అతడి పొట్ట భాగం నుంచి పేగులు బయటికి పొడుచుకొని రావడం కనిపించింది. ఆందోళనకు గురైన ఆమె వెంటనే అంబులెన్స్ కి ఫోన్ చేసి తన భర్తను హాస్పిటల్కి తరలించింది. వైద్యులు సైతం ఈ కేసు వివరాలు తెలుసుకొని షాక్ అయ్యారు. గతంలో అతడికి పొట్ట భాగంలో సర్జరీ జరిగిందని, గట్టిగా తుమ్మడంతో ఇలా జరిగినట్లు వైద్యులు తెలిపారు. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి. అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.